นานพุ้นน่ะ คนสิบ่มีอีหยังจากลูกศิษย์ลูกหาเพิ่นนะ บาดนี้เพิ่นสิเป็นคิวแม่อุดร แม่น เพิ่นสิเป็นคิวแม่อุดร จักกันก็เลยสาธุว่าซั่นดอก แม่อุดรว่า ให้สมพรปากเด้อ ให้เอฟซีทุกคนให้ถืกเป็นล้านคือเขาตัวบาด ไผบอกนี่แม่ พระธุดงค์ โอ้ เออ ให้ได้เป็นล้านคือเขานั่นตัว เขาได้เป็นล้าน บาดนี้ ก็จังว่าให้เอฟซีทุกคนให้ได้เป็นล้านคือเขาน่ะ เออ บ่ให้อึดบ่ให้อยากจักคนน่ะ ให้ร่ำให้รวยทุกคนนะ มีที่จอดจะบ่มีที่อันนั้นที่เขาซื้อเอาเบิดเอาแถวนำหมู่นี่น่ะ โอ้ ขนาดนั้นเลย เขาหลายนะ เขารวยคักหลาย โอ้ มันถูกเลขคักหลาย มันจักให้บ่ให้แล้ว จน 100 ล้านพุ้นแล้ว จงออกบ้านบ่ได้พุ้นแล้ว ลูกของ เฮ็ดให้คนเอาผัวฝรั่งก็เฮ็ดได้ คนเลิกกัน ผัวเมียเลิกกัน คืนกันก็เอาออก เอาเข้าได้ โอ้ เพิ่นเฮ็ดได้เบิด คนสิตายก็เพิ่นก็ซอยได้ เป็นความเชื่อส่วนบุคคลเนาะแม่เนาะ เออ แต่ว่าก็ซอยได้ ก็เฮาก็เพิ่งหมอคือกันนั่นน่ะ แต่ว่าเฮาก็ส่วนเชื่อเนาะ เป็นความเชื่อครับแม่ เออ บางเทื่อเฮาไปรักษานำหมอมันบ่หาย เฮาก็มารักษานำเพิ่น มันก็อยู่กับวาสนาแม่นบ่ ครับ เพิ่นก็ซอยเฮา เพิ่นก็ได้ มาบุญเอาจังซี่บ่แม่ เป็นความเชื่อทางจิตใจเนาะแม่เนาะ เพิ่นมาบน แล้ว เพิ่นก็สิเฮ็ดวิธีของเพิ่นตั๊ว แต่ว่าอันเฮาก็บ่ถิ่มหมอดอก แต่ว่าเพิ่นก็ เออ ก็มันก็แล้วแต่ล่ะเนาะ ครับ ขวัญกำลังใจแม่ แม่น ที่เฮามองบ่เห็นแม่นบ่ เพิ่นก็เฮ็ดให้ได้ ครับ จังซี่นะ เออ อันก็ให้เอฟซีทุกคน คันเป็นหยังก็จังมาเบิ่ง แล้วมาปรึกษาเพิ่น ดูดวงได้พร้อม ดูดวงได้นำ แล้วตอนนี้ท่านก็อยู่ในป่าแล้วครับแม่ ท่านเดี๋ยวนี้ก็อยู่ในป่า เอ้า สมมุติเอฟซีจะมาหา ยังต้องพาเข้าป่าเลย ก็พาเข้าป่า โอ้ย แล้วมันอยู่ยังไงแม่ อยู่เป็นสังกะสีหรือว่า บ่มีสังกะ อันมีอยู่สังกะสี แต่ว่า สังกะสีคือไผ่หญ้า ไผ่หญ้า เขาซื้อไปถวายบ่ ยังบ่ทันพออยู่ โอ้ เพิ่นนั่นก็ ไปเล่นนำเพิ่นบ่มื้อนี้ เพิ่นอยู่ไกลบ่ ไปเล่นนำเพิ่นบ่ เอาเพิ่นให้ไปไหมครับแม่ ไป เฮาก็ไปเช็คดวง ไปเสริมดวงเนาะ แอดมินก็ได้ โอ้ เพิ่นอยู่ไกล เดี๋ยว เดี๋ยวสิเว้ากันหลังไมค์ เบิกทรัพย์อาจสิไปก็ได้เนาะค่ะ ครับ เออ ให้เบิกทรัพย์ไปก็ได้ เพื่อดวงขึ้นนำเพิ่น แม่น เพราะว่าก็อยากรวยคือกันเนาะ แต่ว่าก็เว้า เออ นี่ล่ะ อยากรวยคือกัน แม่น เออ เพิ่นสิไปเบิ่งว่ามันขาดแคลนหยังแหน่เนาะค่ะเนาะ ครับ พระธุดงค์นะครับ แม่น เพิ่นขาดแคลนหยังอยู่ในป่าก็แล้ว ไปอันปรึกษาเพิ่นเบิ่ง อันนี้พระธุดงค์แม่อุดรเด้อ ค่ะ พระธุดงค์ค่ะ ไปรถแม่นอยากไปรอดแล้วอุ้มโดน พระธุดงค์แม่อุดรเป็นครูบาอาจารย์ของแม่อุดร แม่น ตะกี้แม่ไปปฏิบัติอีหยังแม่เว้าให้ฟังแม่ คือว่ามุดน้ำดำน้ำพุ้นน่ะ เอา เฮ็ด เพิ่นก็เฮ็ดของ อัด เพิ่นทดสอบบ่ เพิ่นก็ให้ไปนั่งนี่นาฬิกา ของอัดนี่เฮ็ดแบบใด จะอธิบายให้ฟัง ไหมคะ มีบักฮุ่ง จ้า บักฮุ่งติ่ง บักฮุ่งน้อยๆ น่ะ บาดนี้ก็ใส่บักพริก อัน 108 หน่วย ตำบักฮุ่งหน่วยน้อยๆ น่ะ ตำเบิดเปียก บักฮุ่ง หน่วยใหญ่บ่ได้บ่ หน่วยใหญ่บักฮุ่งติ่งมันมีบ่ มันบ่ค่อยมีหน่วยใหญ่เด้ มันบ่มีหน่วยใหญ่เด้ บักฮุ่งติ่งน่ะ โอ้ มันเป็นจังได๋ แล้วมันก็ขม บาดมันก็ขมพร้อมนั่นแหละ บางก็ตำเบิดเปียกกันแหม ตำเบิดเปียกบาดนี้ บักพริกน่ะก็ 108 พริกก็บ่ให้เด็ดขวน 108 หน่วย แม่น บ่ให้หลุด บ่ให้ปิดขวน บาดนี้ก็ไปกินในน้ำ หยำในน้ำ เคี้ยวในน้ำ ก็จั่งขึ้นมา ก็ มันบ่เผ็ดบ่แม่ ก็ซินน้ำ โอ้ เฮ็ดให้ใจเย็น ก็ซินน้ำน่ะ เฮากินลงไปแล้ว เฮาก็ไปหยำ เอาใส่ปากเฮานี่แหม โง่ขึ้นมา เอาใส่ปากก็มุดลงไปน้ำแหม ก็ไปหยำในน้ำเบิด แล้วจั่งขึ้นมา เอาใส่ปากอีก ครับ แหม เอาใส่ปากเฮาอีกก็มุดลงน้ำอีกน่ะแหม บางเทื่อ เฮ็ดฝึกให้จั่งใด ใจเย็นจั่งซี้บ่แม่ ฮะ ฝึกให้เฮาเป็นคนใจเย็นจั่งซี้บ่ ก็จักเย็นบ่เย็น ความพยายามหรือ ความเพียร พยายามอยู่ไส เจ้าน่ะ ความพยายามอยู่ไส สิสู้ได้ สิสู้ได้บ่ อันที่ฝึกแม่นี่คือพระธุดงค์ แม่น ปู่ที่เราจะไปหานี่ใช่ไหมครับ แม่น โอ้ ฝึกโหดแท้เนาะ ไปเรียนด้วยซะบ่นี่ แม่น ก็เรียนเขาเนี่ย มันสิลอยน้ำ เรียนเขาเนี่ย ผมจะลอยน้ำได้ไหมนะแม่ มันสิฟูอย่างเดียว ฟูอย่างเดียว บัดนี้เพิ่นก็หนึ่งก็จะอันให้ สมาธิในน้ำ เออ โอ้ย นั่งสมาธิในน้ำได้บ่ นั่งคราวเดียวก็ฟูพลูขึ้นว่า จะจมน้ำเลยละแม่ เออ บัดนี้ก็บ่แต่เอาปากเฮานี่ เอาหน้าเฮานี่ให้มันลงน้ำ สมาธิในน้ำน่ะ แล้วแต่เจ้าสิฟู แต่ว่าให้เจ้าอยู่จั่งซี้ บ่ให้เจ้าขึ้น ปานฝึกวิทยายุทธเลย ถ้าเฮาฝึกบ่ได้ก็สิถอดใจก่อนเนาะแม่เนาะ เจ้าสิถอดใจก่อนเด้ ท้อแท้ใจล่ะ สมมุติว่าเฮานั่งลงนี่ มันนั่งบ่ได้แม่นบ่ ครับ เจ้าฟูขึ้นเด้ แต่ว่าบ่ให้ปาก บ่ให้ดังเจ้าขึ้นจากน้ำน่ะนะ จากน้ำกสิณน้ำน่ะ ครับ เจ้าต้องอยู่กับน้ำอยู่จั่งซี้ ให้มันถืกตาก็บ่เป็นหยัง แต่ว่าน้ำให้มันอยู่ส่ำนี่ หายใจบ่ได้เด้เจ้าอะ อ๋อ เจ้าเฮ็ดได้บ่บัดนี้ ไม่ได้ครับ ตั้งนาฬิกาใส่ เอาอย่างนี้เนาะแม่เนาะ ไปเรียนวิชาเอาเลขอย่างนี้ง่ายกว่าได้แม่นะ ก็เรียนวิชาเอาเลขนี่ง่ายกว่า แต่ว่าไปเรียนกสิณน้ำก็เบิ่งติล่ะ เพิ่นพาเฮ็ดน่ะ แล้วก็พูขึ้นมา ลางเทื่อก็ไปจับ อัน คันมีฮากน้ำ ฮากไม้ในน้ำแม่นบ่ เฮาก็เอาหัวเฮามุดอยู่ในหั่นล่ะ ดึงฮากไว้อยู่หั่นล่ะ อย่าให้มันฟู กว่าสิได้ 100 นาทีเอา นาฬิกาตั้งไว้ 100 นาที คนนั่งอยู่ข้างเทิงนี่เป็นผู้นับ นาทีเท่าไหร่นับ 1 นาที 2 นาที 5 นาที 10 นาที ไล่ไปให้มัน 100 เจ้าสิทนได้บ่อยู่ในน้ำ คันทนบ่ได้ก็ขึ้นมา ก็บ่ผ่าน ครับ แล้วเรียนวิชาเอาเลขอย่างเงี้ยแม่ มันต้องมีอะไรบ้างแม่ ก็แบบเดียวกัน เผื่อ FC อยากจะไปเรียนวิชาเอาเลขด้วยอย่างนี้นะ เอามา ที่ผมถามเนี่ย เรียนแน่ เราต้องไปดำน้ำไหม ดำเหมือนกัน แบบนี้ก็เฮ็ดได้ทุกอย่าง เฮ็ดได้ทุกอย่างเลย โอ้ ไปเอาเลขก็ต้องดำน้ำอีกแล้วแม่ แม่น เฮ็ดจั่งซี้มันเฮ็ดได้ทุกอย่าง คันคนเฮ็ดได้ก็ไปรักษาคนได้ก็ได้ โอ้ คันเฮ็ดมา เฮ็ดได้ง่ายๆ คันคนอันนั้นน่ะ ก็สิหูแก้วตาทิพย์ก็สิได้ โอ้ ครับ เราเพิ่งเคยได้ยินเนาะแม่เนาะ แม่น เป็นความเชื่อส่วนบุคคลเนาะ แม่น ได้เป็นความเชื่อของ เป็นศาสตร์โบราณ อันของโบราณ เขาควบเชื่อ อันนี้คือ บัดนี้เทียน 32 ดอก เท่ากับ อันเฮานี่แหม ครบ 32 แม่นบ่ 32 ครับ 32 ขวัญ ของ จ้า ขวัญของเฮานี่ ของอายุ มา แม่น 32 จุดบัดนี้ บัดนี้ก็จุด 32 ลูกเบิ่มๆ นี่อมติล่ะ อมเทียนมุดน้ำ อมเทียนแล้วก็อัดพร้อม อัดเทียนมุดน้ำ อมเทียน โอ้ แล้วก็ขึ้นมาก็อมเทียนมุดน้ำอีก ที่แม่ไปเรียนมาใช่ไหมแบบนี้ แม่น เรียนกับพระธุดงค์เนี่ยเหรอครับ แม่น เทียนดับบ่นะ ก็อันเฮาอมมันก็ดับตัว มันเข้าในท้องเฮาพุ้น แล้วก็ยำกินขี้ แล้วก็ยำกินขี้เทียนน้ำพร้อม อมในน้ำพร้อม เอ้า มันสิย่อยบ่แม่บัดนี้ ไอ้กะจักมันแล้วแม่ย่อยว่าซั่น เอาเดียวนี่ขึ้นมา ย่อยอยู่ ผมนึกว่าไป เอามาเทียน 32 ดอกนี่ เทียน 32 ดอก เป็นเด็กน้อยเห็นแล้วเห็นแบบนี้ล่ะ อมน้ำก็มุดลงไป มุดไปมุดในน้ำมันได้เทียน จับมัดแล้วอ้าปากกว้างๆ ติ ย่านมันไหม้ปากนั่นกะ ครับ มุดลงไปในน้ำ โอ้ หาลางเทื่อเพิ่นก็สิสั่งอัดบักพริก อันผู้อายุ ผู้อายุได้บัดอายุเท่าใดก็อัดบักพริก สมมุติว่าพี่โบอายุเท่านี้ เสี่ยอายุเท่านี้ มานั่งอัดในวงเดียวกันเนาะ เอารวม ก็รวมเลยบัดนี้ อันนั้นคนเป็น อายุ แม่น อายุมันก็ยังพอได้เนาะ แต่ถ้าน้ำหนักนี่สิเนาะแม่เนาะ เอารวมกันให้ เอารวม ตายกันเลย เอารวมกันทุกคน เอารวมกันทุกคน มีจักคนเนี่ย บ่เอาบักพริกเนี่ย เท่าอายุ ไปฝึกหลายคนมัน อัน ไปฝึกคนเดียวซะอย่างนั้น น่ะ หลายตอนนั้น ก็หลายอยู่ แต่ว่าต้องอันนั้นเด้ อันบัดนี้คนป่วยคนหยังจังซี่ก็ต่ออายุให้เขา ก็มาอัดให้เขามา โอ้ ขนาดนั้นเลยบ่แม่ แม่น จักให้บ่ให้แล้ว จน 100 ล้านพุ้นแล้ว จนออกบ้านบ่ได้พุ้นแล้ว ลูกขอเข้าเรื่องเลยเนาะ ให้มันกระชับเนาะแม่เนาะ 100 ล้าน จนออกบ้านบ่ได้ เป็นหยัง จนออกบ้านบ่ได้แล้ว มีบ้านมีรถหรู มีบ้านมีรถเต็มเบิดแล้ว เอียวนี่น่ะ พระธุดงค์อะนะ สิไปหาเพิ่น ให้เฉพาะลูกศิษย์หรือว่า แม่น ให้ทุกคนแม่ ให้เฉพาะลูกศิษย์ ลูกศิษย์ก็ไปปล่อยไปนี่เด้ โอ้ มันก็ได้จนออกบ้านบ่ได้พุ้นแหละเนาะ โอ้ ขนาดนั้นเลยบ่แม่ แม่น โอ้ ทีนี้ท่านก็เลยเมตตาแม่อุดร ก็เลยให้แม่อุดรเป็นคนมาปล่อย แม่น ถูกไหมฮะ แม่น โอ้ นั่นล่ะ เอาให้ FC พิมพ์รอไว้ เพิ่นเลยสิมาปั้นแม่อุดร อ๋อ ท่านกำลังจะมาปั้นแม่อุดร แม่น อันนั้นเพิ่น อันเพิ่นรวยแล้ว เพิ่นก็เลยสิมาปั้นแม่อุดรนี่ล่ะ โอ้ ครับผม เออ ก็เลยหันมานี่ล่ะ ก็ลองเบิ่ง คันมีบุญวาสนาก็สิได้อยู่ติ ครับ แม่นบ่ มันก็อยู่กับวาสนาเฮาอีก โอ้ เออ เพิ่นสิให้แม่อุดรดัง เพิ่นก็ว่าสิให้แม่อุดรดังนี่ล่ะ ครับผม ก็อยู่นำวาสนาเด้อพี่น้อง ก็ฟังไป แม่นบ่ ครับ ก็ฟังไป พอลงทุนก็ลง บ่พอลงทุนก็บ่ลงละ แม่นบ่ ครับผม เฮาก็ต้องฟังไป สิเป็นจั่งใดก็เบิ่งไปนี่ล่ะ เออ เพิ่นก็ให้มาจังซี่ล่ะ เพิ่นก็บอกจังซี่ล่ะ เท่านี้ล่ะ ครับ แต่อาจารย์อันปู่อัน แต่ลาวให้ลูกศิษย์ตัวก่อนแฮง 10 ตัวพุ้นตั๊ว แล้วก็ยังได้เป็นร้อยล้านเนาะ โอ้ เออ ลูกศิษย์คนก่อนที่ แม่น ท่านได้คือท่านให้ไป 10 ตัว แม่น แต่ของแม่นี่ให้มาแค่นี้ แค่นี้ ถือว่าไม่เยอะนะแม่เนาะ แม่น มันก็อยู่กับวาสนาเฮา ครับ คันเฮาฝัน มันตรงกับเพิ่น เฮาก็จั่งเอา ครับ จังซี่นะ คันดวงเฮามี แม่นบ่ ใช่อยู่แม่ อยู่ที่ดวง เฮาก็จั่งเอา บ่แม่นว่า อันให้มา บ่แม่นว่าสิอันนั้น เฮาก็ต้องพิจารณาก่อนสิลงทุนน่ะ อันนี้เพิ่นก็เป็นแนวทางให้ ครับผม เออ เดี๋ยวทางแอดมินก็จะขึ้นตัวเลขให้ดูเรื่อยๆนะแม่เนาะ ถ้ามันตรงกันก็ ให้ FC แคปหน้าจอไว้นะครับ ถ้ามันตรงกันก็ไปซื้อรางวัลที่หนึ่งไว้ โอ้ FC ว่ามาจากฝั่งลาวเด้อ โอ้ ว่าซั่น มาไกลนะครับ เออ สาธุให้ถืกเด้อ ผู้มาไกลๆก็ดี ผู้มาใกล้ๆก็ดี จ้ะ แม่อุดรก็แบ่งปันให้นะครับผม แบ่งปันให้เด้อ วันนี้จะรวยกับแม่อุดรว่าซั่น อันนี้เพิ่นว่ารวยคักๆตัวเพิ่นว่า โอ้ แม่จะพาเข้าไปหาพระธุดงค์อยู่ใช่ไหมครับแม่ ไป พาคนสิมา โอ้